ป้าลุง พ้อกับช่องน้องแคน นี่น้องแคนก็สิพามาเบิ่งสวนน้องแคน ที่น้องแคนได้ไถเนาะ อันนี้พ่อน้องแคนว่าสิไถเอาแล้ว เขาเจ้าว่ามันไถบ่ได้ มันล่ม ช่วงฝนตกเนาะ ลุง มันล่ม เขาเจ้าก็เลยบอกว่าไถบ่ได้ เขาเจ้าก็เลยบ่ไถให้นะ อุ้ย อุ้ย นี่เลยเนาะลุง มันล่มลง นี่แหละเขาเจ้าว่าสิเบิกออกแล้วนี่ นี่ก็คือสวนน้องแคนเนาะ ที่คูกหมู่เก่าที่ป้าน้องแคนเนาะ ป้าน้องแคนหรืออาน้องแคนนั่นแหละ เป็นไง อาน้องแคนที่ได้ไถปลูกก่อนตะกี้แล้วเนาะ เนาะลุง นี่ยาวไปพู้น ให้น้องแคนที่พาไปเลาะไปเบิ่งดู ไกลแฮงปะลุงเอ้ย ก็ยาวกว้างเลยเหรอ พ่อน้องแคนว่าประมาณ 2,000 คุ้ม 2,000 กว่าคุ้มปะลุง ก็จะประมาณนี้เนาะ ประมาณนี้เลยปะลุง ตรงนั้นว่าเห็นนิดแต่โพนปะลุง นี่ก็สิประมาณนี้เนาะปะลุง กะแดดแฮงปะลุงเอ้ย เมื่อวานนี้น้องแคนก็บ่ได้ลงคลิป เพราะว่าสายสากน้องแคนบ่มีปะลุง น้องแคนน่ะก็ซื้อสายสากเมื่อวานนี้ ค่ำวานนี้ปะลุง ก็ประมาณนี้ปะลุงเอ้ย คูบักฮู ใหญ่อยู่ปะลุง เป็นดินทรายปะลุงเอ้ย กับดินเหลือง โอ้ ยาวไปฮอดพุ้น ตัวพี่ ฮอดพุ้น พุ้นลุง น้องแคนก็สิเข้าป่าไปหาเลาะเบิ่งเห็ดบ่ หรือไปเลาะเบิ่งอิหยังนี่ เขาเจ้าว่าเห็ดตาโพนออก เมื่อวานนี้น้องแคนก็ได้อยู่ลุง พอได้ป่น น้องแคนก็แกงเอา เดี๋ยวสิพา นี่ก็คือเขา เจ้าของนาปะลุงเอ้ย เขาที่เจ้าของนาเพิ่นนั่นแหละปะลุงเอ้ย เดี๋ยวสิพาขึ้นไปเลาะ โบดอยู่พุ้นเนาะ ก็คือป่าตะกี้เห็ดออกเลยปะลุง มาแล้วน้องนัน น้องแคนก็สิพาขึ้นไปเบิ่ง แล้วก็หลายคนอยากเห็น น้องแคนก็สิพาไปเบิ่งเห็ดปะลุงเอ้ย จ้า เมื่อวานนี้น้องแคนก็ได้ เมื่อวานนี้น้องแคนก็เก็บเอาแล้ว ไปเบิ่งอีก จักมันสิออกหรือบ่ปะลุงเอ้ย เห็ดตาบปะลุง เห็ดปวก เห็ดปวกมื้อนั้นน้องแนนได้อยู่ปะลุง น้องแคนก็เลยเอาของมาแกง แล้วก็เอาไปให้ลุงบอยนำ มื้อที่น้องแคนไปเฮือนลุงบอยนั่นแหละปะลุง ก็มื้อต่อมาอีก น้องแนนก็ได้อีกเนาะปะลุง น้องแคนก็ออกไปเอารถ ขี่รถป้าออกไปเอารถ น้องแคนก็ได้ตายไปแล้วปะลุง มันตาย มันติดบ่ได้ กอนไฟตายปะลุง มีแต่เปลี่ยนกอนไฟก็ติดได้ ยังบ่ฮู้ว่าสิติดได้หรือบ่ ไปสิพาไปเลาะเบิ่งป่า ป่าซิวไป ขวบน้ำ เด็ดน้องนั้นได้เลย เอามาเบิ่ง สบายดีป้าลุงนี่ สบายดีป้าลุง เห็ดตาโพน น้องอัง น้องโดนัท เห็ดตาโพนเนี่ย นี่ก็คือลูกเจ้าของนา ไปสิพาไปเบิ่งอยู่พุ้น ถ้าน้องแน่ ไปเอาน้อง นั่น ไปคู่ได้ ลูกกระตุง นี่ เฮ้ย มันดี นั่น ยังลุ่มพุ้น งวดง่ายไปพุ่นบ่ ไปย่างก่อนแล้วน้องดิ นี่ก็คือบรรยากาศบ้านนอก ประมาณนี้ปะลุงเอ้ย ก็คือค่ะ บรรยากาศก็ดีอยู่ แต่แดดปะลุงเอ้ย มีบ่ มีเยอะ โอ้โห ปะลุง หยุด หยุด ถ่ายก่อน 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 นี่นะ นี่ เห็ด เห็ดตาบ เห็ดตาบปะลุง ออก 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 เอานี่ ออก นี่อ่ะพี่น้อง นี่อ่ะ ออก เห็ด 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 นี่ ต้นนี้ได้จ้ะ เอ้ย เอาหน่อยไหม เดี๋ยวพี่น้องเห็ด เห็ด เก็บเอา นี่ เดี๋ยวพี่น้องดอกเห็ดนี่ เอาเห็ด พี่น้อง เฮ้ย เล่นนะ หยุดจะเห็ดบ้างไงจัง เดี๋ยวพี่น้องได้เห็ดหลาย เอาหักซับ หักซับ เราชุดหมุนเรียบร้อย อ่ะ ดอกหนึ่ง ดอกนี้เฮ็ดได้จะบ่หักเอา หัก หักเอ็นเนาะ เอามือ เอาหาไม้จิ้มเอา เอามือปิ้งก็ได้เนาะ เอาไม้จิ้มเอาเนาะ เอาเลย เอาเลย เออ ไม่เอา อ๋อ ไม่เอา แป้น ได้หลายดอกเด้อปะลุงเอ้ย เลาะมา เออ มองมันเคยออก ไป ไปเลาะ เลาะไปทางไหน เลาะไปคูนนี่บ่ เลาะเขาไปทางป่า มันใส่ มันบ่ดีซ้ำ แห้วนก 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 ที่มันฮ้องตุ้งตุ้งตุ้งน่ะปะลุง บ้านน้องแคนฮ้องว่านกกระตุงปะลุง เสะ มันบินมาที่หน้าห้อง ถ้าเอาน้องก่อน น้องมีอยู่สามสี่อัน หนึ่ง สอง สาม น้องมีสามอันบ่คือวะ มีอันนั้น โอ้ แม่นนะ อยากลอง เอาไปสิมา หาเห็ดก่อนนะ อยากมา ไอ้อยาก ตอนนี้น้องแคนสิพามาหาเห็ดเด้อปะลุง ไปเบิ่งก่อน เลาะไปคนละหม่องปะลุง ไปน้องเดนนี่ ไปนำเขาไว้ ไป นั้นถามน้องนะ หอม หอมกลิ่นเห็ดเลย คือเคยหากลิ่นเห็ดตาบ บ่เห็ดตาบ เห็ดปวกเรียบร้อย ตอนนี้ก็คือเข้ามาในป่าเรียบร้อย ไปกันเลย โอ้โห หัวโพน มันจะมีเห็ดหน่อไม้ น้องแคนจะพาเขาไปดูกันเลย ยังอยู่แม่มันแคน เออ ยังอยู่ มันเห็ดหม่องใหม่ พอแล้วมันกินแล้ว ก็ประมาณนี้ ไปกินน้ำมันมันปะ ไผเห็ดนี่นะ นี่ บักลี่เห็ดมันบ่ ก็เมีย ฮะ ไม่ มันได้นะ มันห้าง ไผเห็ด โอ้ บักเวีย บักเวีย เก็บปะ เก็บปะ เขาเอาน้ำมัน เจออีหยังปะลุงเอ้ย น้องแคนเจออีหยัง น้ำมัน อันนี้คือห้าง ห้างมันก่อน ห้างน้องนิ่มปะลุงเอ้ย นิ่ม มันจะเล่นแบบว่าด้วย เดี๋ยวน้องแคนจะเข้าไปถ่ายใกล้ๆ อังก็ว่า หัวน้ำมัน หัวน้ำมัน โอ้โห นี่ หัวน้ำที่ได้ห้างแล้วมีคนเห็ดมัน สวัสดีครับ ฉันจะเจาะอ่างนี้ครับ แต่มันมีอีกข้างหนึ่ง อย่าเห็ด มันสิตอด ไผเห็ดมันน่ะ บักเวีย บ่เท่านี้ เท่านี้ เท่านี้ มันหมุนนั่น เท่านี้ ไผเห็ดมัน เวียกับบักลี่ เวียกับบักลี่ ตะกี้หัวหน้ามันบักใหญ่หนึ่ง ต้นนั้นมันเริ่มใหญ่แล้ว น่ะ ต้นนั้นน่ะบักใหญ่ บ่ได้ขออยากสิไป ไปหาเลาะเบิ่งเห็ด ปะ ปะ ไปเลาะออกนอกเลย บ่มีโพนนี่คือ บ่มี ต้นคันโตงมันใหญ่ ปะปะ เราออกไปทางพุ้นเลยปะ เหยียบน้ำไหม มันจะมีต้นน้ำแข็งให้นี่ เบิ่งได้ เบิ่งได้ ระวังเหยียบน้ำได้น้องเด้อ นี่เกิบกูบ่ถือมา แม่ว่าแล้ว ไปออกไปนี่ นี่เหยียบน้ำเลยเนี่ยนะ ไปออกมานี่ เฮ้ย ทางนี้ ทางนี้ ไปทางนี้บ่ คือบ่มาพี้ ทางนั้นนี่ มาพี้ไว้ ทางนี้ พี้เด้อ ระวังเหยียบน้ำเด้อนี่ ต้นน้ำเต็ม น้ำเต็มอยู่ อยู่ประมาณนี้ คลิปนี้น้องแคนก็สิได้ลาเด้อป้าลุง ฝากเบิ่งฝากชมช่องน้องแคน ฝากเป็นกำลังใจช่องน้องแคนหลายๆ พ้อกันใหม่คลิปหน้า สบายดี บ๊ายบายป้าลุงเอ้ย ก็ฝากรับชมใส่ FC เก่าน้องแคนก็ฝากรับชมช่องน้องแคนคือเก่าเด้อป้าลุง เดี๋ยวน้องแคนสิมาถ่ายคลิปให้เบิ่งดูๆ เลยป้าลุง